ဆရာဆင်းဖြူကျွန်းအောင်သိင်းရဲ့ကိုစေးရိုးဝိထုတို့ပေါင်းချုပ်စာအုပ်မှတင်းချိုင်းရောက်မှတေးလီခြင်းလို့အမည်ရတဲ့အကြောင်းအရာလေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်။တင်းချိုင်းရောက်မှတေးလီခြင်းနေကိုမော့ကြည့်လိုက်တော့အခါ၌မွန်တဲလူနီးနေပေပြီ။ကိုစေးရိုးဟာမော့သောခေါင်းကိုအောက်သို့ငုတ်ဆိုင်လိုက်ပြန်သည့်အခါအရိတ်သည်မိမိဤကိုအောက်သို့ဝင်ရောက်ပြောက်ွယ်ကနီးနေသည်ကိုတွေ့ရတယ်။မဲညင်နောက်ကြည့်သောရေပြင်ထက်၌ကိုစေးရိုး၏အရိတ်သည်မထင်မရှားပေါ်ပေါက်နေတယ်။ငုံသောခေါင်းကိုထောင်မက်ခါလက်ဝဲဘက်သို့ကြည့်မိပြန်တယ်။မိမိရောက်နေသောနေရာနှင့်ပသင်းသည်ဆယ်ခိုက်လောက်ကွာဝေးနေပါကလား။ဆယ်ခိုက်မြသောအကွာဝေးသည်ဆက်နှက်ဆက်မြထုံရင်းငင်ပါမှဆက်မိငန်းတာဖြစ်သည်။ဒီဆက်နှက်ဆက်မြကိုသာဆက်အောင်ထွန်နေကြည်လင်မွန်တိန်ယော်မီကိုစေးရိုးသည်ယခင်နေ့များကလိုထမင်းပို့သူလာမဲ့လမ်းကိုလေပင်တရှိရှိဖြင့်လမ်းမျောမကြည့်တော့ပဲထွန်ဦးကိုကတင်းထိတ်သူရောက်အောင်သာတွန်းမောင်းလိုက်ပြီးကတင်းဘေးသူရောက်လင်နွားနှကောင်ကိုစုပ်သက်၍ရက်တန်လိုက်တယ်နေကလည်းပူလာပြီမို့နွားနှကောင်မှာရှေတိုးနောက်ငင်လှုပ်ရှားလျက်မောဟိုက်နေတယ်ကဲမောမနေကြနဲ့အိမ်ပြန်ရမှာနွားနှကောင်ဟာလူစကားကိုနားလေလေသည့်အလားကိုစေးရိုးကိုလှဲ့ကြည့်ကြတယ်ကိုစေးရိုးကပြောပြောဆိုဆိုနဲ့ကံကြိုးနှစ်ဆကိုထွန်ဦးသို့စုပစ်လိုက်ပြီးနောက်ထွန်သားနှစ်ခုစုံရာကြားသို့တဘိုးဤအလေမှသွင်းချကက်လန်ထားသောထွန်ငင်းကွင်းနှင့်ကက်လန်ဆွဲဖြုတ်ပစ်လိုက်တယ်စိတ်မြန်လက်မြန်လှုပ်လိုက်မိသောကြောင့်ထွန်ဦးသည်ရေပြင်ပေါ်သို့ပြင်းထန်စွာကြသွားရာမဲနောက်သောရွှွန်ရည်များကကိုစေးရိုး၏ရင်ဘတ်နှင့်မျက်နှာကိုတက်ဟပ်ပေစင်ကုန်လေတယ်။ရေသည်အောက်သို့စီးကျသွားကရွှွန်နှင့်များသည်အသားပြင်ပေါ်မှကတ်ကြံခဲ့လျာကြောက်အနက်ဖေးမကြက်မီလေစိမ့်ခံမိသူ၏မျက်နှာလိုမဲမဲအပြောက်များကိုစေးရိုး၏မျက်နှာပြင်အနှံ့ထင်နေလေတယ်။ကိုစေးရိုးမှာဒါကိုလဲမပုတ်ဖြက်အားပဲနွားနှကောင်ကိုတဘိုးကြည့်မှမဖြုတ်လိုက်ပြီးတဘိုးတုံးကိုရေထဲမှာထောင်ဆိုင်ထားလိုက်ခါနွားနှကောင်ကိုရေမြောင်းနေသူအော်ဟစ်တွန်းထိုးလျက်မောင်းချလိုက်တယ်။ဆေးရိုးရေဟေးဆေးရိုးအောက်ဘက်နှစ်ပွဲကျော်မှကိုထွန်းရဤအတန်ဖြစ်တယ်။ကိုဆေးရိုးဟာနွားနှကောင်ကိုအပြေးအလွှားရေချိုးပေးရင်ပုတ်သက်တိုက်ချွတ်နေရကအတန်လာရဘက်သို့လှည့်ကြည့်မိတယ်။ကိုထွန်းရသည်လည်းအချိန်မတန်ပဲနဲ့နွားနှကောင်ကိုရှေ့တကောင်နောက်တကောင်ထားလျက်ရှောက်လာနေတယ်။ထွန်းရဘာလဲဟေးငါဒီမားအကွကိုစေးရိုးကအတန်ပေးပြီးရေထဲသို့ထိုင်ချလိုက်ခါချက်ချင်းပင်ပြန်ထ၍မျက်နာနှင့်တကိုယ်လုံးကိုလက်နှစ်ဖက်ဖြင့်တမန်ကာရှန်ကာရှောက်ပုတ်လျက်တစ်ချက်မျှရေထဲသို့ထပ်မံထိုင်ချလိုက်ခြင်းဖြင့်သူ၏ရေချိုးခြင်းကပြီးစီးသွားလေတယ်။ဟေးကောင်ဘာလုပ်နေလဲကိုထွန်းရကလမ်းကြည့်ပြီးမေးသဖြင့်ရေချိုးနေတာမြင်ရတာနဲ့ဘာလုပ်နေလဲမေးတော့ကနေတယ်လို့ဖြေမှာပေါ့ကွာကိုစေးရိုးကအဝတ်လဲရင်ခက်နောက်နောက်ပြန်ပြောလိုက်ရာကိုထွန်းရကအေးဟုတ်တယ်ဟုဆိုပြီးရေမောနေလေတယ်ကိုထွန်းရရေ၍မဆုံးမီကိုစေးရိုးကသူ၏ခမောက်ဓမ္မနှင့်တွေ့ရင်းပြားများကိုအပြေးအလွှားသိမ့်ဆဲ၍ပြီးစီးသွားတယ်အော်မင်းလဲမตาပို့သွားမလို့ကိုအေးလေမပို့ခြင်းမိမဲ့အောင်အီးပြီးပို့ရမှာပေါ့ကွာဒီနေ့တလေပြက်လေမတက်နိုင်ဘူးဟေ့ကိုထွန်းရကိုမကြည့်ပဲပြန်ပြောရင်ကိုစေးရိုးကနွားနှကောင်ဤဂျိုးပြားတွင်ကန်ဂျိုးများကိုရစ်ပေးပြီးလက်ဝါးဖြေရိုက်လျက်အိမ်ကိုပြန်ကြဟုဟော်လိုက်ပြီးမှကိုထွန်းရကိုလှဲ့ကြည့်တယ်မိမဲ့စဉ်းစားကြည့်ပါထွန်းရရဲ့ဒီဖိုးထွန်းခိုင်ရဲ့မตาကိုဘယ်အကောင်ကများစိတ်ပါလက်ပါနဲ့လိုက်ပို့ပါမလဲကွာငါတော့စိတ်ပါလက်ပါပို့တာပါမောင်ရ။ကိုထွန်းရကရေဖြဲဖြဲဖြဲပြောတယ်။ဒီနေရာမှာတို့နှစ်ယောက်တည်းရှိတာပါထွန်းရရ။ကိုထွန်းခိုင်ရဲ့ตาမောင်လှမောင်မကြားပါဘူးကွာ။အမေလှမောင်ကိုကြောက်လို့ပြောတာမဟုတ်ဘူးဆေးရိုးရေ။လက်ဒါလောက်တော့ငှက်တိုင်းပြန်နိုင်တာပဲဟ။သူ့မိုက်တလောက်တော့လူတိုင်းမိုက်နိုင်တာပဲ။အေးဒါပေမဲ့ तू ကလဲတယ်မဟုတ်လား။ဒါကြောင့်စိတ်ပါလက်ပါလိုက်ပို့တယ်ပေါ့လေ။ဟုတ်လား။ဟာဟာဟာကိုစေးရိုးကအော်၍ရေလေတယ်ကိုထွန်းရကလည်းကြော၍ပြုံးလိုက်တယ်
เออเฮ้ยเดี๋ยวสิบาทละป่ะวันต่ออาญาเนี่ยไล่ปูระเก้อีหลีดีมาตากูไล่ปูจามีลูได้ฮะไม่รู้จีเวนี่มาบอกว่าปาพิวโลเลสุรอเต๋อดีนวลนักเอาฮะเฮ้ยเต๋อจะมีเทนเอปูทงยาพี่นี่ยาเชื่อมาตอนนี้เนาะนวลนักเอาใส่เข็มตะคุกเส้นหันนี่เถอะพี่ปูเสียวมาสกากูเพียบีเชื่อตัวเอาให้พี่ตัวยาลีเลย พ่อนบีอาจีฮะเต้จะมีเทนเอพ่อนนักเรียนน้ำเองเนาะนวลนักเอามาพ่อเสียอยู่อีกตั้งหัวใจดีเนี่ยเด็กว่าเทมาจะพี่จ้าตัวจังพ่อเสียอยู่มาจะสาเขี้ยพี่แล้วพี่ยังมาไม่ไหลเลยเนาะน้องมีอะไรแกเนี่ยแล้วพี่ไหลเส้นข้ามาประสูมาเพื่อนช่างพี่ชอบจ้าตัวเรามามีบ่ายมีมีอาหารนี่จังตรีทามีกาทุกอย่าง งานเราทำไม่สาลาบีเหตัวนี้ไม่หูนี่เปลี่ยนนวลนักเอาหน้าตัวขัดตัวตัวยี่ไหลตัวลีเดชอบเสียงอ่ะเงยดีท้องบักกังโอ้กูเสียอยู่เชี่ยมาชาปีไหลเองกูเสียอยู่อีทำไม่บักกังโอ้งูจีไหลมีเดเฮ้อภัยหากาเลยกูเลยเนี่ยทายงานสิเดทำไมกูเนี่ยบีเปลี่ยนงาทำไมเจ้าเนี่ยมาทำไมมีอ่ะกูนายเทปีไหลเดกูเสียอยู่กาทำไมตลกกู ตลาดตาคลีเงี้ยอีอู่กางเหล่านี้นี่สูรุ่ยเงี้ยมอจีเลยซาลาบีตมีเงี้ยซาเป็นซาในหลงตัดต่อต่อหากะนับกะลู่ไล่ลาเลยตายไหมมาจีเรื่องอ่ะเห็นอยู่เห็นเจียมยากันในตัวอู่เรื่องทำไมมีอาเทลูเนปันในยากะแลมเปียวเปียเนี่ยโอเซียวฮะเชื่อมองอยู่เห็นโอ้ชูกันในตัวชาลัยค่ะเลจีเลยฮะไปรู้ไปซาซาวันในยาวตัวละฮะลู่ยังไม่ฮะ ถ้าเราเข้าตาบ่อพี่อะเข้าไปไหมอภิยาก็เชิญลูกเชิญมาไม่ติงานลูกงานมาไม่ติเนี่ยมาเข้ามาบูชอบเสียงอะทำไมป่วยกูเจ้าไปเลยอะมีบุญน่าตัวเศร้าลาบยันเนี่ยมาจีดันชาทากันต่ออู้กูเก้าเสียกะทำไมเจ้าหูท่าอยู่ปีทำไมเทปีเลยกูเสียอยู่ดีช้าเชิญมีอะไรเจ้าตัวทำไมซาใจหน่วยมาซาเบชอบเสียงตะคุกคุกลงในบ้ากะแม่แม่ของเงินเลยสีตัวเลย จะคู่มูเลวิมยามจีตลบปีตลบอภิอัลวาข้อนี่เลยโตอุสากะมิงคลีเปียวเลยเปียวเสียไปพี่วิมยาซาซามาเนี่ยบาดีเลยผมมาไม่ได้ชาโรเมซีเราไม่ใช่ตีบาหูอภิยาชอบเสียงอะทำไมไม่น่าตัวชาวลาเปียงอะมาเอ็นเนี่ยเพื่อจะมาเวียนเปียวเลยเด้อตัวเสียมาเป็นเตี้ยเชียงยาวจังเพียวเวียนเนี่ยมาแต่พงพงพี่ ปังงยอนี่ต่อสีทุ่งดังอ่ะน้ำมันฉันตาจะไปทั่วปอลาลีเด้เก้สีรองใหญ่หนีบีโอเซียูกะภาษาหมาเยียวเลยอ่ะท่าเชลัยเด้แต่สัตย์เทและสีกะเจ้ากูอภิเอลวาเต้าอยู่ยิงยิ่งกูกำลังกระนั้นก้าวไปเลยเด้ตัวสามโมเลยตากูเซียวเย่มาตากะทีหลังอ่ะชาตัวไม่หาวดีรอมาเจ้าปีไล่ป่วยปีเร็วซะตัวเราชาชีซะฮะโอเซียู ใส่ไม่ใช่ดังจีพีแล้วเอาค่ะใส่บริโกอินิเอเทเทเลยเตะเสียดูแล้วทว่าเขยเลยเสียวเย่ลาเฮ่ทงยาโรมิงอุมาสาวในลู่ตัวเนี่ยมีไม่เนี่ยงาเป็นเจ้าหน่อยต้องดูการหาไอ้ยาวด้วยมาจีเป็นยี่มาเยสาวในตัวกูไปสากะซีวีอัตันพิวไลเชมพีเตะเอ้ยกว่าซีดองยี่นี่บ่หาเบ้กูเสียวกับเปลี่ยนเปลี่ยนกูไปสานเนี่ยไปเจนเชนเลย ประวัติยาบัตุขัดตัวตัวแล้วชาวลาลีเดจำบุกงจวนเนี่ยป่าวหินเจียอีทะเลมาลู่เตียนาเนี่ยอาดูบามยาเรนสียายลีชีบีเดเชียงพิวเตียนามยาไนสีเดจิงตีเลียนเตียนามเอเนียตุยาวตัวยังเป็นเส้นจับปีทุเตียอาจิงสีตีบากาเนียตุยาวตัวจายาเรตัดเตียอาจิงสีตีปีเลียงกาอาขันอนาซาเตนลีโรเรทั่วตัวเป็น อาดูบ้านไหนเลยปัทมาอาจารย์สีตีบากะกรรมฐานอเป็นขยันตัวต่างกันเนี่ยอาดูบ้าปูสังจามีลูมยาฮะอยู่เวียมยาโกโจเต็มเป็นเส้นจารีเลยดูที่อาจารย์ไหนกะต่างอารมณ์ยาดีแต่งงานชงปีเลยบีลูมยาดีอาดูบ้าเอ็นไหนส่งนี่เลยบีแต่ที่อาสีดันส่งไหนจะหาหนอมยาดีตัวตันดูเชื่อชูจ้าตัวเราไม่จ้ากะอาดูบ้าหลังกลางดีเลย เอ็มมาทว่าขวาลาลีเร่ตัวบาลีเน่ก็เสียอยู่ดีเร่ฮะ
สิ่งที่จริงที่กันยาพี่มีตัวต่ออาจารย์จังเดี๋ยวต่อว่าพี่นี่จะยาตันนี่อาตัวว่าเอ็งเนี่ยนี่ลาเลเลสายนั้นปงนั้นยาดีกูเสียอยู่เนี่ยกูไปสารุอีน่าเรียนดูสูญญ์สวาเวียวลาเลเลเสียอยู่รูไปสารุที่บ้านกูเฮ่มาตาเอ็งเสียอยู่เลยนับบ้านมาขอดามยาทับบอลลาตัวจังกูเสียอยู่กันเล่จีเลยเดมาตาเอ็งเนี่ยยันนั้นเชิญใส่เอ็งเอาเนี่ย เอ็งเสียเต็มเอาด้วยเจ้ามูกอตีกอเนี่ยช้าอยู่มาลูมยาจีนี่ที่กูจุยอะไรให้กันหน่อยบางอันนี่จาระเลยกูเสียอยู่ดีมาตาอีตากูล่ามังกูเนี่ยลูมเนี่ยเนี่ยไล่หลังจีนี่เองกูเอาเนี่ยอีอัตตาทำมันทับบอลลาตพี่ลูเอาเทตัววันทันไล่ยาเลยมาตาเอ็งอีอปอดะเอาทันเนี่ยเอ็งเสียมาตามก้าอันนี้น่าชีเอียนายเลย มาตาปุ๊บเปิดตาพี่เช่นนี้เลยลูซี่ตัวลูสายน้ำบ่งน้ำยากาเลยน้ากูเห็นมาเจอสีวิญญาณวิลาลีเลยนี่น่าชีจอมยานายมิมิโรอีตายนายอัตวัลกาวชายอมยาตัวอังอาไลยันอัตวัลกาวตีทองท่าตัวบ่งไปตีไว้มีอาชีเลยทุบอุซีบ่งชีซาตพี่ต้องมีลงท่าไหนตัวจวากาท่ากามาท่าไหนตัวจวากาจำอยู่กูรอ ไม่ใช่สิเอาท่าจ้าเลยบางสิ่งก็พยายามไปอุปยมยานายไปผิวปะปีบางจีดันพี่ตีมูจ้าเลยอาตัวนายยังไม่อุดันเนี่ยแค่เส้นเส้นอาตัวมีกูตีมูจ้าเลยเจ้าคู่ปวดท้องขันอีมาตาไหนเลยเสวยแต่มันเนี่ยตัวบางสิ่งไว้มีดีแต่วันปีแต่วันเช้าลาจ้ากาแต่วันปีแต่วันสามปีตีมูจ้าอาเปียนอาศัยและส่วนปีจ้าตาพี่น้ากูเอ็มจะ สูนีลีรอเลยกูเสียอยู่ดีมาตาเองตัวมีอจีนี่ยากะกูเอาเมียกูเล็ดตัวไรเดบาลีกว่าไม่หากะปองลองคุยจานี่ลาเวเล็ดตัวโตเชตัวโตเนี่ยนอกจากสิ่งใดแต่มาจ้าดีเวเนี่ยชาลอมลูลาฮะกูเอาเมียกะมาตาเองตัวแลนจีไลปีมาเอ้ยจุ่มลูลามาตีบาบุโลยันพีไลเซ่ผมเชื่อเดียร์เตยสิตัวปีไซเน่ตัวเลย ไม่มาสุรติเอาอีอัตตันทับบอลลาลีเดเช่นเตมิงเงรูโกเจนมามาซานาปราวัยตันยวางเงมาโกเจนเดเน่สายตันอีเอาเวเนยวันนี่ลีเดวันที่เสียดีลุยเล่ยวีอสวันพิยานิดละโกเจนเดกาเล่จูพีสายท่าตัวอลังติดตาจีโกและจะพับพีลุยเย่ใช่ตันอภิโกดันอตีพีมาตาปุ๊บเรตโกพันซาทาลีเด อเมเมย์เยเรมาจะมาลีอยู่ยิ่งเช่นเตมิเอทำเพียงอาณาพับปีดากูมันยาเยสะเขยยัดลีเรมาเขยยัดเดลีโอเจนดีดีไซน์จอร์เรนยันนากูจะไปคลิปเอาท้าปีไซน์นั้นส่งเลยสกับพังโอจูลีเรอเมลีโกจีเนย์จะมาเหยื่อมวยตะพากิงโกเช่นเตมิเนสิเคมปี เพียงอยู่เบียสิโกจินเนย์เอ้ยงานหนามาเตียเนี่ยพี่ว่ากูเตจินสุเรเตียกูงานหนามารู้โกจินเนี่ยมาสู้ท้าบีนับเยอะแต่จังเสียงท้าดอไซน์เอาท่าเนี่ยล้วนบัดเตยดลูลูเตียบัดสวยดลูลูอาชีพชอบเปียบีน่าโกจินจะพกกูเกาหลีสูบยันลีเร่ไซน์นั่นเนี่ยโกจินดันเอาเว่ไม่มามีอีเมียนหนามานี่เย่โมยันลีเร่อยากจะช่วยมาเลย ก้าวง่ายใส่ชาเลยวันนี้ยูเงินนี่จ้าเลยตัวยาเรนมาตาเอ็งเชื่อสิเอ็งยิ่งมาเลยดมาจีมียากาโง่เจนเดียใจลาตัวอปูมีเนี่ยมีตัวบ่มาปอยูนวันเจมาสิจ้าไอ้มาเสียจีเปียวีกติกงจ้าอย่าจ้ามองเสียจีมาตัวจะสับยามมาพีสาดีพีวันยี่ใจเปียอัตวตากงสากาเสียเต้าขาพีสวยนุ่ยใจเมนี่จ้าเลย ทั่วลู่เอาเทม่ากูเสียอยู่กับอเมียร์กับเธอสู้เลยตัวกับอเมียร์กับลู่ยันนามาเปียเพนี่นายเจ้านามาเอาเปแต่ลู่ลู่ลุยยันนี่ตัวอลังจีกูจีกับยงซีซีพี่นี่เลยกูเสียอยู่ดียงนี่ยามายูชีเอ็นเดอร์ซีบีโอโฮดีดีมาลงเลยตัวจีพีจีไลยงซีซีพี่ตัวไลพีกูไปซาดามยันเลยเสียชีรอมีตัวยาเรนกูทุ่งยากามยันตัวเลยเฮ้ก็ว่าพี่นี่อะไรกว่า
我是有个，你那不打来卡，普通一个来几杯，把别人路来挂乎，也没来得，没比脸没比钱，我是有一百十码，十片片片片多便利的，没有你的啦，俺让没有吧？那不都个有你路来挂没有啥个，我是有的，普通一个便宜呀，百十便来比嘛，别比你老百多，你弄个啥来的？ อีว่ากว่าอยู่เลยไปทาร์ไลป้าหุยเชียวทาร์ไลค่ะไม่อีมาตามยันนามาเต็มมาจ้าพี่งี้มอนี่เลยเลยกูทงยาสุดีมางี้งี้ก็เลยเลยก็เลยเป็นพักจีลาดูพี่เต้แต่อุตบอกกูเลยแต่อุน้อยจีอังตีทาร์จ้าเลยทงยาดีกูเสียอยู่ตัวไม่ยอมจีเสียมาหอบไปมีมีเสียเทมาคันซาจักกูป้ามีอาตัวเต้เลี้ยวว่าทาร์เสียมาลูบีตัวต่อกูเสียอยู่อับป้าเว กูทงยาไม่好到路里个，明天去洗嘞。我冲亚路没好度伢家嘞，洗你家嘞。就讲嘞，我西有嘛，没伊么来几片，自家个撇撇来呀，钱撇伊。啊，该月的，我冲亚，我白沙，我后面多呢，都着路路里几的，咪咪阿奶奶洗你家话么？我西有个，下代也咪讲也咪白咪，比如，大家把路打的嘞，那大刚报告。 哎，就罗八片嘛嘞！这里他话罗，努努拍拍，就会讲哩么，不如先罗得把握，阿莫点钱点嘛罗。阿可普通看伊说的路哈，阿大家嘞超社交，啥哩大家嘞，他们也得哭。呸！他几个阿莫点哩罗，软件水件那特，姐姐那个玻璃罗那八卦，不愿，没来就来，这里推来片，这里都普通看伊公布名个。 也是也没事啊，跑到别里面，也看到个，明明没地道路里个，俺妈妈是你的，偷偷瞄人来，过拉毛衣，得啥罗个，来他妈得啥包面，包回来呢，明明一看啥也结果，偷跑先别来位，偷偷瞄嘛得先，过拉毛，加多个多，得都普通看的，怎么样都要撇得路，普通看一打，拉毛的嘞。 怎么样都要撇的，普通看的这场过呀，历史是你也撇的那么保密个嘞个，明明本来一个这样个，都因俺们撇漏干去的，就都因俺们的普通看一破坏他们俺们来撇别的，现在结果不然外单让你瞅什么，第四家到嘞，普通看嘛，明明明的，他这面没登个呗，如果他可撇罢了呢？ 明明明的，没看样子个，路刚都搞命个，忙的焦样家的。普通看伊二啥的，第六年，第一前台那人这边个的，怎么样待遇，前台那边都看来。普通看伊，这个到底嘛，不愿他们拉个的。普通看的，明明个来来先到来，过拉忙个，来来都甩么可悲。要不是，你现在讲到，不落他个的。 普通看人满的嘛，阿陪他们，大家明白明白，都要人普通看医院的路，怎么拉个呗？去表个把些的，普通看满他结果，张票本来就大么个，你也别等那包包拉进来，过拉毛的来来都别先拉个的，过拉毛普通看一大王面个，不空表就硬来的，木拉个呗。 普通看伊二十遍那里到内人，只要太大石头，人家这过烂毛过来，你都念，没装烂人家呗。普通看伊第三的妈妈的，普通看伊都因阿婆话多，小拉家家，没事得到，当都来他妈妈阿婆过，过烂毛无上破石碑，普通看欧个他，过烂毛阿专业木皮拉家嘞，有无嘛？奶奶伊他妈。 使用一亩熟地马来，边过个路人上满干都面没好家呀个，自家个急急忙忙么表着到，来的妈妈一家嘛，白老年人为咱牛逼，请个使用伢钱吃，明明老年二十多，过拉忙嘛得生，了配一咖啡得多，一些得话，啥讲到讲得里皮，你谈啥道理呀？使用伢钱，快些伢钱个。 我们路拉扎多长，不是有路的。
มันกันเนาะข้างสังกูไม่อยากสิเกจ้าบีกูล่ามองดีตอนดูเลยแต่มาอพยกูอพยสีพีดีนั่งไหนเนี่ยชาชาเอกก็ไม่ดีกูเลยดูเป็นเอ็งยี่เอเทตุเทท่าไหนนอเลยยี่เรื่องสิกาลาไหนแต่ยังเช่นใดเนี่ยพอตุแล้วมิวมิวลายเอาใส่ถูจ้าเลยตัวเลยกูเสียอยู่ตอนดูเลยแต่มาอพยมาอันนี้ตาเปียงวีข้างสังมาเปียงวี พ่ออีอันนี้อันมิวมิวเปียงเลยวีกูล่ามองมาเนี่ยมาเปียงเดือดอ่ะมูอเจงอะไรมาเปียงบีทำยังไงไม่ได้ค่ะมาลูดูกูตั้มยังตัดเจอเอาโซดูอันมิวมิวเปียงมาเลยเนี่ยเนี่ยไม่ยุ่ยเอาโจซานี่นายดอกกูล่ามองกูเตะเชงเงี้ยอันดุนสีลูมยากะเพ่งเพ่งตัวอ่างเจ้าอย่างลาจ่าเลยกูล่ามองตัวบ่มาจ้าเกิดตัวเตะยาตัวนี้เพลย์ได้ใครไหนเนี่ย ตัวก็เป็นยาเจ้ามาหูละกูล่ามองหามีอีสันด้านเนี่ยสั่งเจนดูที่เขากูยาเฉยหน่อยทำยาอย่างสองก็ลายเอาไตไข่ปีตัดตัวไหนเนี่ยตัวก็ลู่เอ็งอันเนี่ยเล่นน่ะปมยาโก้ไปสั่งดูมาหูละที่เจ้าหนี้เจ้ากูเสียอยู่ดีเงี้ยมีอะไรขยันดูโลเลี้ยบยิ้มมาพี่ลาเกจิพี่เดที่เช่าเจ้าหน้าน้าก็ลู่ไล่ตัวโลทำเองสาเกียปีเยจินเลี้ยนเนี่ย ไม่เยี่ยวเจียนพี่ไปเลยเอี่ยงจู่ๆพี่ก็นิรันดร์ดูดีอาเจียนสีตีดันดีชัวร์อีตองบ้ามาทั่วปอลาลีเลยกูเสียอยู่เลยแต่มาจะสู้หาลูกๆย้อยๆพี่ลากาเนี่ยมาทั่วควายเป็นเส้นเลี้ยจ่าลีเลยก้าวมาพี่กูจีเนี่ยเตียนเนี่ยพี่ลูกอพูกูเต็มมาโรเม่พากันจีเอยกกันแล้วกูตาแต่จู่ๆว่ารู้งูเจียนเดดีสกับพี่อพี่นาย งูจินจะไปกูตีสูไลเดสายจะเจาะส่งตัวเลยมาตาเอ็มมาลงว่าตีสีตัวเลยเช่นเช่นเมื่อเห็นงูไล่ตัวไม่มาแต่เนี่ยทับปอลากาหลังงูยาอีโคมอดูเต็งจ้าเลยแต่ที่อาศัยดันทับปอลาใจหน่ายเอ็มมามีอุตลงงูพิชาไล่ดันทับปอลาบีสายนั้นบ่นน้ำยาหาชอบเยอะขมันทับปอลาลีเลยผมเชื่อว่าเนี่ยดีบริตาโกกันวี ชาวเองไล่ปลาลาจ้ากาหลังเตียงนอกคงกาเล่มาไล่ปลาลาเลยกูเสียอยู่มาดูกาตาจะอีอีเช้าค่ะจะเนเน่แล้วีมาตาปูนี่ยาตัวเลยสิกาเลี้ยงดูเช้านี่งาขัดทุบปองมาไปแค่มีบาลากำลังกระดานปีลายาดีโมโยกิงกาทับเป้ากูมาไปแค่มีเรื่อยตัวโยกิงเชื่อสวยมากูกูเสียอยู่กาด้วยตัวปูบันนี่เลยฮะ ติ้งยังจะคุ้นลงชงจีบาร์ดก้ากูเอาเมียอีเยี่ยยุดแตงกูจ้ามากูเสียอยู่กับกางทองจีมีเลยเต้าแต่มาต่อที่พงนี่เลยเสียมาเลยไต่เมียตาเจนอเลยกูเสียอยู่ดีพงนอจีเมียประตูเล่ทังกาวิพีไรเดแต่ในยามเรียกว่าตาอชูจุดดูนี่จ้าเลยมาจามีหลังเต็นท์นอคงยาวลาลีเลยพงเชื่อว่ามาอชูดีเต้าแต่ยาวตีเน่ ภาษาควาปีเอเอลูลูไทยนี่จ้าตัวเลยน้าสาวมาเยาว์ลาตัวจ้าตาคงพงศิวัยเนี่ยชาดอพงศิวัยโนดีแต่ละนักงงเต็มีจะหันดอมยากุมาลีซายามันมติช่วงตะคุบไปเรื่อยยังสั่งตีนี่จ้าเลยชาดอวัยงาตะเชนตีเลยจ้าตาคงวัยงาตั้งใจสีทุยจ้าตาคงวัยงาตั้งใจสีกูตันอี ตั้งใจมาวาเล็บเพียดแต่ยาตัวตั้งใจเพียดเดจะเพียบีนวายลงมาลุมยาอีเมียนามาเต็มมาลาจ่าเลยยี่ดูกามยาชอบเป็นมีหันเลยมาปอกูล่ามาเว้นต้องมันวีเมียจะมุ่ยเลยนี่จ่าเลยเซิงเซิงเซิงล่ามาโนยาลามาโนเซิงเนี่ยมียาเนี่ยนับป้าพยัญจะจ้ากูไรมาเมวายดา จ้าตาคงไว้มาสวยสวยเงี้ยเงี้ยสวยแต่จะตายในเส้นชาดอไว้เงาเลยไหลวีแต่จะตายเปลี่ยนลีเลยเส้นเนี่ยมีเนี่ยนับป้าเปลี่ยนเปียงั้นว่ากูไรมาไม่เป็นซะเฮ้ไม่เอ๋เลยไม่นึกว่าเปล่าไม่รู้เลยจ้าตาคงไว้มาเลยเลี้ยงเว้นแต่เนี่ยสีแดงเยอะตัวก็เสียสุดแต่จะคู่ปอลาเลยแต่เราไม่ได้ให้หูดอกแต่เนี่ยดูชาดอไว้ดามยาอีเลทเทมาดามยาเนี่ยยังเพี้ย
lakane bolaga, bongshi wai na wai ma, uka to ko jali de. Hey gongwe, lume, doro! Bula maundi, lu o te tu bi wen wi piane, na pato lumyadi, lingwen pi ko duga ko, da pi to duga to, tando pi dwe duga dwe, bong pi bao duga bao. Niya waru waza miya pi, sway yai duga yai pi, dara chan tapo ni cha zin. Kose yu ma, chao ngiwi jini mi ga. Hei gongwe, ngā piora miya wu, aaa. Udo, ko la mao yi atangu jaya ro ma, ima ma lan nu la du pa ma. Jian wain batu, yi la do ka la. Ko la mao ma, jian wanai, ta tan lan pi, le cha toa li re. Nya kong sou tu, kong kwe tu, ta tu kaya du ru pi, tau tan taku long we, tui nyi nan po nga. เนี่ยมาเก้าอังพี่นี่สิแต่งานรวมเนี่ยมีอะไรถ้ามาสิเป็นเปลี่ยนจ้าตัวเราไม่จ่ายเลยโอ้พี่เอ๋อก็พี่ผมทารุจีบ่โอ้ผมท้องกันอีแต่ไม่จีดีแต่ฉันมีอ๋อพี่เลี้ยจ้าตัวเลี้ยงกูรำมองอีสันนี่มาอันนี้กูรำมองเองเจ้าเป็นลูกพี่อาบามเลยโต้หูโอ้กาแล้วหมอดูมาช้าเลยเด้กูเสียวมาเยี่ยสัส ตัดที่เก้าอย่างก็ตัดที่เก้าลงตัวจ้าตัวผมเชื่อว่าหนูตามาตาปูปูนุ่นนุ่นมีอะไรดีใจยามาลูจีนูยามาลูแต่ด้วยพี่ทุยยามาลูลูพี่งี้มั้งจีนีมีเลยตัดที่เสียเส้นผิวจังอันเดียกูเชื่อว่าทุกทุกบางเจ้าสาวมาแต่ยังยามาตีลีจีนูมีอะไรจะเอาอย่างเลยจีนียามาเป็นพี่สาวมีพี่ป้าเลย